TV를 이렇게 가까이서 보면 안 되지. 뚱뚱아. 집에 TV 없나봐. 비행기에서 연착은 처음. 방금 재난 영화 같은 거 찍혔어. 지금 세 바퀴째. 오 마이 갓. 오만도가 오만. 장난 아니야 지금. 재난 영화야. 승무원이 안 땄다고. 방금 승무원이 안 땄다 일어났다고. 야 장난 아닌데. 손님 여러분, 지리면허로 비행기가 흔들리고 있습니다. 좌석 벨트를 매셨는지 다시 한번 확인해 주시고 그리고 화장실 사용을 삼가시기 바랍니다.